กราบสบายดี สบายดีพ่อแม่พี่น้อง สบายดีเอฟซีที่ฮักแพงสุผู้สุคน สุหม่องสุบ่อนพี่น้องเอ้ย ลอย เฮ็ดหยัง มีน้ำอยู่บ่ล่ะ ไปกินตำหมากข้อ คลิปนี้ก็บ่มีหยังหลายพี่น้อง ป้องปายเอ้ย ตำหมากข้อไปสู่พ่อมินิกับน้องโตโน่กิน เผากาอยู่ท่ง โอ้ย แดดอะไรพี่น้องเอ้ย ก่อน เดี๋ยวลงท่งนะ เห็นแต่ก้อนขี้ไถขาวพะลานอยู่ โพดโพแดด ครึ้มอยู่ ครึ้มกะ ยั่วยั่ว เสียแต่กาบมันใส่บ่หลาย เนี่ย มากินตำหมากข้อ มา มา แซ่บๆ ได้ ลายตาก็ขอโทษขออภัยด้วยพี่น้อง มาเฮ้ย ฮะ โลซะมาเลย เผากา นี่ สบายดีพี่น้อง อ้าว ทำไมพวกเธอมานบใส่อันจานมะขอค่อยเลย ขอได้บ้าง ชม ปาดเถอะ จับครับ ตัวนู้นยังผมบ่อยากแล้ว เรากินแล้ว คือไปนั่งกินอยู่บ่ ไป ลุกมา ข่อยเป็นตากล้อง ข่อยสิได้กินอยู่บ่กันนี่ ไม่ค่อยสด มึงดูจักบาทเฮ้ย เอาก่อนเลยเจ้า อันนี้จัดลงเลยนะ โน่ โอซะ อันโตขึ้นนะได้เฮ้ย ไปป้าไปกินอยู่พูไป โน่ตักให้อา ภาพสามเลยบ่เนี่ย เลย อย่าให้เนาะ อย่าล้มได้ ล้มนี่อดเลยเด้อนี่ สี่รถพี่น้องเอ้ย ย้าย ย่าจะได้ไปไงล่ะ ไผ ย่าจะ ไผเอาอยู่นี่ งาเรียบได้สาม ข่อยก็เรียกว่าน้ำมาพี่ เดี๋ยวเอิ้นอย่าเรียบนะครับ เสียเกียร์มาโลด บ่พัก บ่ทันกินดอกสิถ่าอยู่ บ่ทันลงมือดอกสิถ่า จะได้อยู่กับความหวานก่อน แนวเรียบกินตำมะข้อ กินตำมะข้อ อามินตำไปสิ อยู่ทางอันงาพูดปุ่นเด้อสิ ถ่าทุกคนก่อนเนาะ ย่างแล้ว ขออนุญาตหม้อของ กับแป้งนัว เก็บดูเลยงามันแตกเนาะ เห็นแล้วบ่ ไหน ผักแหน่หวาน ฮะ ผักอีตู่อันนี้ ใส่แกงเห็ด ยังก็ยัง อันนี้ผักขมอันนี้ เอาอะไร อันนั้นผักหวานบ้าน อันนั้นคือบวบบักถั่ว แล้วโคเขาก็เก็บ กินกับทีมงานสาวเฒ่าเฮาคือเก่าพี่น้องเอ้ย เผากา อย่าพูดกับเผากา บักโมตัวบ่น้อยนี่ ชนโลเนี่ย ชนโล มาเฮ้ย เขา มา เป็ดกูลงดูบ่ หน้าร้อนมามันเลย เพราะว่ามันลงแต่เช้าพุ่น บ่ คันเฮาเผลอนะเนี่ย เนี่ย จนเป็นหน้าสำสาดนี่แล้วไปนะ บักยาวๆ แม่นเออเติดเลย จนบ่มีฮอดเม็ดข้าวหม่องนะ ข้าวโลดเจ้า บ่ เฮาว่าป๊าดโธ่ มันหย่องจนเป็น กินโลด เคี้ยวโลดเนี่ย มันผมปิว มเด้อลุงเชียง ตำมะข้อ มาเด้อ มาเด้อ แซ่บแซ่บ วันพี่น้องเอ้ย ใช้สิได้สวดใส่กันนั่นแหละ กับแกล้ม แกล้มโอชะ สี่ใน ใส่น้อยโพด น้อยโพดเปลือกมันนะ เอาวะ ไปสอนมึงพวกกับหลาน สอนหอยจังหวัดไทยคุกนี่ชนะแน่เนาะ ได้บ่ได้นี่ คักคัก ไล่แมงวันเฮ้ย เอ้า มาขออันนั้นแหละเนาะ โตขึ้นนะเฮ้ย ขอหวานไหน ไหน ส้มด้วยครับ ส้มใกล้กองกับหมอนนะบ้านกับเมือ คักเด้อเนาะ สุดยอดบ่เนาะ สุกแล้ว บ่ได้กินได้เลย มันยังจะส้มอยู่ อันนี้เคยเห็นอยู่แล้ว กินมันกว่าเก่าแล้ว กินบ่ได้ กินได้ มาแต่เว้นกับใครนี่เนาะ แล้วเราบ่เอาหมอนลงมานอนอยู่ โอ้ย ฮักโทรเพิ่นบ่ฮับได้หยัง มาไปเฮ็ดเวียก ว่าอยากถามว่าอันข้าวปลูกเพิ่นหว่านเบิดบ่ ยัง ยังบ่หยัง นี่ พอดีจะมาหว่านใส่ บ่ได้แช่ได้ ฮะ เออ อันเขาอันเอาน้ำหมู่เจ้านั้นถอกบ่ได้ถอกเมิดหั้นนะ บ่ได้แช่ ยังแต่เขาอัน บ่แล้ว เราบ่ได้แช่เมิด เขามาแต่เมา ก็ได้ว่าตัวมันเหลือหว่านนะ ตัวมันออกๆนะ ของเจ้าเหลือหลายปานใด เหลือแต่ข้าวเจ้านี่ ตัวของเจ้าเหลือน่ะ ปูดอนเอาไปหว่านบ่ ประมาณปานนี้ ส่วนลูกเลี้ยงก็ปกๆ เขาบอก เราบ่ดี เราบ่ดี เฮ้ย กินแม่ คันว่ายังตัวออกงอกนะ เฮาสิเอามาหว่านหม่องเป็ดกินนะ ให้นั่นแหละ คันมันยัง เพิ่นเลยว่าขึ้นเอาในเล้าแล้วมาโหยว่าซั่น น้ำยัง เนาะ แช่ไว้ เอามาโหยใส่รถเลย แช่พุ่นเนาะ 4 เมตร บ่ได้แช่แล้วหญ้าพุ้น ยาวมาจนจะเคิ่งไฮ่ เป็นหน้าสำสาดนี่ มันแปนผม มันเพิ่มผม หลายตาย บ่ ฮอยมันน่ะยาวลงมาเลยนั่น ให้มันกินนะ ฮอยมันกินน่ะเป็นหน้าไปเลย ของมันหลายโต เข้าไปแนมเบิ่งหาเม็ดข้าวฮอดบ่มี ปากเป้มันมีรูดเขา โอ้ย เลิศเนาะ ไปเอาไป มาเปลี่ยนคิว ถอยไวแท้ บาดโทพี่น้องเอ้ย ตำมะข้อ แซ่บแซ่บพี่น้อง แซ่บ มุดจอมากินนำกัน อันนี้ก็คืออาหารตามฤดูกาลเด้พี่น้องนี่ ฤดูนี่นั่นกินมะข้อ แม่น กินส้มมะข้อยามนี่ จะน้อยวิทย์ยามนี่ครับ หมดแล้วบัดนี้ เอากินเมี่ยงเนาะ หมดยามนี่แล้วก็บ่ได้กินแล้วพี่น้องเอ้ย ได้กินส้มมะขามแล้วบัดนี้ มะม่วงก็หมดแล้วพี่น้องเนาะ ยังมะข้อ แล้วก็มะขามจักหน่อยนี่ แม่น ไล่หลังกันเลยว่าตะเนาะ ปาดเถอะพี่น้องเอ้ย บรรยากาศก็อึมครึมคักขนาดเลย เฮ้ย บ่ได้กินข้าวแล้ว หว่านกล้ากับเบิ่งหัวคงมันยังหมดเลย ออกอยู่ดอกป้าเอ้ย เพราะว่าข้าวเฮาแช่ เฮาแช่เฮาอบ จักสิแนวใดแล้ว ว่าพื้นก็ได้ โอ้ พอเที่ยง ของเจ้ามีน้ำน้ำโหยซะเนาะ ตำมะข้อมาเด้อ เพื่อมะข้อ ตำใส่กาบมันนำบ่แม่ลอย ตำใส่กาบมันนำเลยพี่น้องเอ้ย แซ่บบ่ตะเนาะ ฮัดเถอะ ขับสาม โอ้ จักหน่อยหมอก็สิลงปั่นคันนามาว่ะ น้องโตโน่ คนขยันพี่น้องเอ้ย ปั่นคันแท้ไฮ่แท้นาเราก็ได้ เขาจะไถหดแล้วหาเจ๊ มันขาวๆนะ เออ ขี้ไถขาวจันพันนะ เขาแล้วเลย ไปทางนั้น ตรงนั้นเขาก็แล้ว แล้วบ่แล้ว ถ้าแต่ดำนะบัดเนี่ย เฮายังบ่ได้อันนั้นยังมากมายพี่น้องเฮานะ นำหลังหมู่ซุปี เออ บ่นำหลังกับคันคนดีให้ใครอยู่ดอก แม่น คันสิไถตอนนี้ก็พอดีงัวควายบ่มีหญ้ากินพี่น้องเอ้ย ดำเมื่อเดือนแปดก็เท่า แซ่บแซ่บพี่น้องเอ้ย สิเบิดหรือบ่เบิดลุ้นกันพี่น้องเอ้ย กินตำมะข้อเด้อ เมิดบ่แม่ลอย บ่เหลือดอกเนาะ ยังบ่พอ 20 หน่วย เอาอีกแล้วเนาะ โอ้ แซ่บหลาย บรรยากาศกับมึงดูพี่น้องเนี่ย ครึ้มอยู่ คือสิมาบ่มาฝนก็ได้พี่น้องเอ้ยเนาะ ฟ้าแล้งฟ้ามืดฟ้ามัวเพิ่นว่า นี่หาน้องห้องลุงอันนี้พี่น้องเนาะ ดูดของเพิ่นได้สามตาน้อย ของเฮาได้สองตาเมื่อวานเนี่ย สำหรับคลิปนี้เอาไว้ส่ำนี้ก่อนเด้อพี่น้องเนาะ ขอบคุณขอบคุณหลายๆ พี่น้อง บอกไปสุขุสุขคน ขอบคุณทุกกำลังใจ ขอบคุณทุกคอมเมนต์พี่น้องเนาะ พบกันใหม่คลิปหน้าพี่น้อง สำหรับคลิปนี้สบายดี